యుద్ధం మిగిలే ఉన్నది ఉద్యమ నేలనా సిద్ధంగా అన్నది మన తెలంగాణలోనా అమర వీరుల త్యాగంపై ఏర్పడ్డ ఈ నేలనా తిరుగుబాటు గొంతైగా వెలిండుర తీన్మారు మల్లన్న యుద్ధం మిగిలే ఉన్నది ఉద్యమ నేలనా సిద్ధంగా అన్నది మన తెలంగాణలోనా అమర వీరుల త్యాగంపై ఏర్పడ్డ ఈ నేలనా తిరుగుబాటు గొంతైగా వెలిండుర తీన్మారు మల్లన్న జర్నలిజం జెండెత్తుకొని ఇగ గదులుతున్నవాడు అక్రమార్కుల గుండెల బాణం ఎక్కుబెట్టినాడు సబ్బండ వర్గాల సమర శంఖమై సాగుతున్నవాడు కోట్ల గొంతుల కోసను జరిపిన గొంతుకైనాడు ఉద్యమాలతో పురుడు పోసుకున్న తెలంగాణలోనా ఉద్యమాలతో పురుడు పోసుకున్న తెలంగాణలోనా దగాపడ్డ ఈ బాంచను బతుకుల భరోసమల్లన్న అర యుద్ధం యుద్ధం అయుద్ధ యుద్ధం మిగిలే ఉన్నది ఉద్యమ నేలనా సిద్ధంగా అన్నది మన తెలంగాణలోనా సిద్ధంగా అన్నది తీన్మార్ మల్లన్న టీం తరపున 5వ రోజు అన్నదాన కార్యక్రమాన్ని విజయవంతంగా నిర్వహించడం జరిగింది. ఈ కార్యక్రమానికి ముఖ్య ఉద్దేశం ఏంటిదంటే మల్లన్న ఆశయం ఏంటిదంటే ఎవరైతే నిరుపేదలు ఉంటారో మన కోవిడ్ బాధిన పడి ఉన్నారో వారికి అన్నం అందించే విధంగా మల్లన్న యొక్క కృషి వల్లనే ఇదంతా జరుగుతుంది. దీనికి దాతలు కూడా స్పందించుడు జంగిడి నవీన్ కటికన్ దామోదర్ అన్న సహకారంతో ఇదంతా నిర్వహించడం జరుగుతుంది.